안녕하세요. 무슨 아시아프입니다. 자, 파워 HD에서 25kg짜리 6에서 8도까지 되는 그 워터프루프 서버 장착을 할 의뢰를 받았는데요. 와, 매 풀메탈 서버인데도 방수도 되고 힘도 25kg니까 완전히 좋네요. 이 가격이 이제 뭐 그렇게 비싸지 않은 것 같은데요. 가격에 대해서 성능도 되게 좋은 것 같고요. 우리 일반 서버가 있고 이 서버가 이제 기아도 안 좋고 망가질 수 있어서 고객님께서 이 서버 교체해달라고 의뢰를 하셨습니다. 그래서 차를 조금 더 업그레이드 하게 되는데 몸통도 메탈에다가 아주 좋네요. 이게 스테인리스 서버고요. 여기다가 딱 장착하면 차도 완전 이쁠 것 같습니다. 그렇죠? 1대8 죄송합니다. 1대8 몬스터나 버기 뭐 트럭이 다 가능할 것 같고요. 그만큼 속도라든가 스피드 다 좋을 것 같습니다. 자, 제품 이름은 파워 HD, 재고 번호가 아마 LW25MG라고 하면 되겠습니다. 자, 그렇게 두 대를 한 번에 고쳤거든요. 지금 실시간 방송 들어오시면은 와서 방송 바로 볼 수 있겠습니다. 이거 실시간 방송 가끔 하거든요, 여러분들. 자, 보시면 감사하겠습니다. 오케이, 바로 할게요. 오케이, 짜잔.